สวัสดีจ้า มื้อนี้สาวหนึ่งชวนพี่น้องกินตำหอยนางรม สีสันจัดจ้านแซ่บนัว ผักเฮามื้อนี้มียอดกระถิน หอมแขก มาลงมือกินกันเลยจ้า เดี๋ยวก่อนกินเนาะ โรยหอมเจียวทอดกันจ้า อุ้ย น้ำลายแตก เบิ่งสีสันโลด หอยโตอวบเลยจ้า น้ำตำก็ล้นๆ แซ่บๆ นำกันจ้า ใส่ลูกโดดไปนำจ้ะ ยอดกระถินอ่อนๆ หอยนางรมกับยอดกระถินนี่เป็นอย่างที่เข้ากันดีๆ เนาะจ้ะ หวานจ้วยๆ เข้ากันดีคัก น้ำตำแบบเข้มข้นจัดจ้านคัก หอยนางรมสด สาวเลยลวกผ่านน้ำร้อนแล้วจ้ะ ค่อยเอามาตำ มะระขี้นก เฮ็ดกินยามใดบ่ผิดหวัง แซ่บ มีกระเทียมสดนำ น้ำตำก็ว่าเผ็ดแล้วเด้ กินลูกโดดเข้าไปอีก ลูกโดดเพิ่มความจี๊ดจ๊าดเข้าไปอีกจ้ะ แซ่บคัก พี่น้องเห็นคลิปสาวลุยจักโมง น้ำลายแตกนำกันบ่ ไผมักกินหอยนางรมเด้ ขอบคุณการติดตามรับชม ไว้พบกันใหม่คลิปหน้าจ้า สวัสดีจ้า